ހުޅުމާލޭގެ ތަރައްގީ ކުރެވޭ އެންމެ ދިގު އިމާރާތުގެ ފްލެޓް ރެޖިސްޓްރޭޝަން މަސައްކަތް ކުރިއަށް ދާ ގޮތް ކުރު ގޮތަކަށް ހިއްސާކޮށްލާނަން. މި މަސައްކަތުގަ އެޗްޑީސީގެ އިތުރަށް މާލެ ސިޓީ ކައުންސިލާ، ޕްލޭނިން މިނިސްޓްރީ، ދެން ކުރީ ގޮތުން ނަމަ ހައުސިން މިނިސްޓްރީ، އޭގެ އިތުރަށް ސިވިލް ކޯޓު އަދި ޑިވެލޮޕާ ނުވަތަ ތަން ތަރައްގީ ކުރާ ފަރާތުގެ ވަރަށް ބޮޑު ދައުރެއް ވެސް ހިމެނިގެންދޭ. ދެން އެހެން މި މަސައްކަތަކީ އެކި އިދާރާތަކުން ގުޅިގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. މި މަސައްކަތް ފެށޭ ހިސާބަކީ އެޗްޑީސީން އެންމެ ދިގު އިމާރާތެއް ތަރައްގީ ކުރުމަށް ވަކި ބަޔަކާ ހަވާލު ކުރާ ހިސާބުން އެ ބިމަށް ވަކި ރަޖިސްޓްރީ އޮތުން ލާޒިމް ކުރާތީ އަޅުމެން ކުރެހުންތައް މާލެ ސިޓީ ކައުންސިލަށް ހުށަހަޅަނީ ބިމުގެ ރަޖިސްޓްރީ ހަދާދިނުމަށް އެދި. ދެން އެ ހިސާބުން މި ފްލެޓްތައް އެޅުމުގެ އަމަލީ މަސައްކަތް ފެށިގެން ގޮސް ސްޓްރަކްޗަރ ނިމޭ ހިސާބުން ޑިވެލޮޕާ އަޅުމެންނަށް އެޗްޑީސީއަށް ހުށަހަޅާނެ އޭސް ބިލްޓް ޑްރޯވިންގްސްތައް. މި ޑްރޯވިންގްސްތަކީ ޕްލޭނިން މިނިސްޓްރީން ކަނޑައަޅުއްވާފަ އޮންނަ ރެޖިސްޓްރޭޝަން ޑްރޯވިން ގައިޑްލައިންތަކާ އެއްގޮތަށް ހެދިފަ އޮންނަ ޑްރޯވިންގްސްތަކެއް. އެހެން މި މަސައްކަތް މި ކުރިއަށް ގެންދަވާނީ މި މިނިސްޓްރީއާ ޑިވެލޮޕާ އެކީގަ ގުޅިގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް ގޮތަށް. ދެން މި ދެންނެވި ޑްރޯވިންތައް ފައިނަލް ވާ ހިސާބުން އަޅުމެންނަށް މިނިސްޓްރީން ހުއްދަ ލިބިގެންދާނެ އެންމެ ދިގު އިމާރާތެއް އެ ޑްރޯވިންތައް ބޭސްކޮށްފަ ކުރިއަށް ގެންދަން. އެހިސާބުން އަޅުމެން އެ ކުރެހުންތައް މާލެ ސިޓީ ކައުންސިލަށް މި ހުށަހަޅަނީ ވަކިވަކި ޔުނިޓްތަކުގެ ރަޖިސްޓްރީ އެޗްޑީސީ ނަންމަތީގަ ހަދާދިނުމަށް އެދި. އޭގެ އެއްބޭނުމަކަށް ވަނީ މިހާރު ރާއްޖޭގެ ގާނޫނާ ގަވާއިދުތައް ތަރުތީބު ކުރެވިފައި ގޮތުން ބިމެއް ނުވަތަ އިމާރާތެއްގެ ފްލެޓެއް ވިއްކާނަމަ ޝަރީއަތް މެދުވެރިކޮށް ވިއްކަން ޖެހޭއިރު، ޝަރީއަތަށް އެޗްޑީސީން ހުށަހަޅާއިރު، އެ ވަކިވަކި ޔުނިޓްތަކުގެ ރަޖިސްޓްރީއަކީ އެޗްޑީސީ ނަންމަތީގަ ހެދިފަ އޮންނަ އެއްޗަކަށް ވުން ލާޒިމް ވާތީ އެކަން ފުރިހަމަ ކުރުން. ދެން އަޅުމެން އެ ޝަރީއަތަށް މައްސަލަ ހުށަހެޅުމުގެ ކުރިން ޑިވެލޮޕާ އަޅުމެންނަށް މައުލޫމާތު ދޭނެ މި ފްލެޓެއް ބައްލަވައިގެންފައިވާ ފަރާތުން ވަނީ އެ ފްލެޓަކަށް ދައްކަވަންޖެހޭ ފައިސާ ދައްކާ ނިންމަވާފަކަން. އެ ހިސާބުން އެ ފައިސާ ދެއްކި ކަމުގެ ތަފްސީލާ އެ ބޭފުޅަކާއެކީގަ ހެދިފަވާ މި ގަނެވިއްކުމުގެ އެއްބަސްވުމާ، އެންމެ ދިގު އިމާރާތް ގަނެވިއްކުމުގެ ފޯމާ މި ހުރިހާ ބޭނުންވާ ލިޔެކިޔުންތަކާއެކީގަ އެޗްޑީސީން ޝަރީއަތަށް މައްސަލަ ހުށަހަޅާނެ. ދެން ޝަރީއަތުން މައްސަލަ ޝެޑިއުލް ކޮށްފަ އެޗްޑީސީއަށާ ފްލެޓު ބައްލަވައިގެން ފަރާތަށް އަންގާނެ. އެންގުމާއެކު އަޅުމެން އާއްމުކޮށް ހަމަ އެއް ހިޔަރިންނުން މިލްކުވެރިކަން ސާބިތުކުރާ މައްސަލަތައް ނިމިގެން އެބަދޭ. ދެން އެ ހިސާބުން މި ކަންތައް ހިނގާ ގޮތަށް ބަލާލާއިރު، މާލީ އިދާރާއެއް ނުވަތަ ބޭންކެއް މެދުވެރިކޮށް ފައިސާ ދައްކާފަ ފަރާތެއް ނަމަ، އަޅުމެންނާއެކީގަ ބޭންކް އަދި މާލީ އިދާރާތަކާއެކު ވެފަ އޮންނަ އެއްބަސްވުމެއްގެ ދަށުން އެޗްޑީސީއަށް ލާޒިމްވޭ ހުލާސާ ރިޕޯޓު ކޯޓުން މި ހޯދައިގެން އެ ސިޓީ ކައުންސިލަށް އެ ބޭފުޅެއް ވަކިވަކި ބޭފުޅުންގެ ނަމުގަ ރަޖިސްޓްރީ ހެދުމަށް އެދި ހުށަހަޅަން. ދެން އޭގެ ބޭނުމަކަށް ވަނީ ރަޖިސްޓްރީގެ އަސްލު މާލެ ސިޓީ ކައުންސިލުން އެ ރަޖިސްޓްރީ ހަދާ ނިމުމުން އަނެއް ބޭންކަށް ނުވަތަ މާލީ އިދާރާއަށް ހަވާލު ކޮށްދިނުން އެ ރަހުނު ކުރުމުގެ ބޭނުމަށްޓަކާ. ދެން އަމިއްލަ ފަރާތަކުން އަމިއްލަ ފައިސާ ދައްކަވައިގެން ބައްލަވައިގެންފައި ފްލެޓެއް ކަމަށް ވާނަމަ، މިދެންނެވި ހުލާސާ ރިޕޯޓު އެބޭފުޅަކު އަމިއްލަ މާލެ ސިޓީ ކައުންސިލަށް ހުށަހަޅައިގެން އެބޭފުޅެއްގެ ނަމުގަ ރަޖިސްޓްރީ ހަދާދިނުމަށް އެދި ހުށަހެޅޭނެ. ހިސާބުން ދެން އެބޭފުޅަކު އަމިއްލަ ސިޓީ ކައުންސިލުން އެއާ ހަވާލުވެ މި މަރުހަލާ ނިމިގެންދާނީ. ދެން މިދެންނެވި ވަރަށް ކުރުކޮށް މި މަރުހަލާ ކުރިއަށް ގެންދާ ގޮތް. ދެން މިކަމަށްދާ ވަގުތު އާދަޔާ ހިލާފަށް ބައެއް ފަހަރަށް ދިގުވެގެން ދާތީ އެ ކަންބޮޑުވުން އަޅުމެން ވާނީ ކަމާ ގުޅޭ އިދާރާތަކާއެކީގައި މި ހިއްސާ ކުރެވިފަ. މިކަންކަން އަވަސް ކުރެވޭނެ ގޮތެއް އޮތްތޯ ބެލުމަށްޓަކާ އަޅުމެންނަށް ފެންނަ ބަދަލުތައް ވެސް އަޅުމެން ވާނީ ހިއްސާ ކޮށްފަ. ދެން ގާނޫނާ ގަވާއިދަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެނެސްގެން މި މަރުހަލާ އަވަސްވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ވެސް ވަރަށް ބޮޑު އެދުމެއް. ދެން އަދި މިކަމުގަ އަޅުމެންނާ އެކީ މަސައްކަތް ކުރާ ހުރިހާ އިދާރާތަކުން ދެއްވާ އެއްބާރުލުމަށް އަޅުމެން އެކަން ފާހަގަކޮށް ޝުކުރު ދަންނަވާލަން.